హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు L3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో మనము ఈ లెవెల్ 3 ప్రీ భక్తి శాస్త్రి క్లాసుల్లో ఉపదేశ అమృతాన్ని ఈశోపనిషత్తు అనేటువంటి గ్రంథాలను పూర్తి చేసుకున్న తదుపరి భక్తి రసామృతము, భక్తి యోగ పరిపూర్ణ శాస్త్రము, ఇది శ్రీల రూప గోస్వామి వారు సంస్కృతంలో రచించినటువంటి దానికి, అంటే భక్తి రసామృత సింధువుకు సంక్షిప్త వ్యాఖ్యానము శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటిది. సో దీనిలో మొదటి విభాగంలోని అంశాలను మనము చూస్తూ ఉన్నాము. ఈ క్రమంలో శుద్ధ భక్తియుత సేవ సామాన్య లక్షణాలు అనేటువంటి అంశాన్ని, కృష్ణ భక్తి ప్రారంభిక దశలు అనేటువంటి అధ్యాయాన్ని, అలాగే వైదీ భక్తి చేయడానికి సాధకుడుకు కావలసినటువంటి అర్హతలు, అలాగే నిన్నటి క్లాసులలో మనము అంటే ముక్తి కన్నా కూడా భక్తియే విశిష్టత కలది అనేటువంటి దానికి ప్రామాణికమైనటువంటి గ్రంథాల నుండి ఉదాహరణలతో శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలను మనం చూసాం. ఎందుకంటే సాధారణంగా భక్తులు ఏ విధమైనటువంటి ముక్తిని కూడా కోరుకోరు అనేటువంటి అంశాన్ని మనము చూసినటువంటిది. సో కనుకనే ముక్తి కన్నా కూడా భక్తియే విశిష్టతది అయినటువంటిది అని ప్రామాణికమైనటువంటి ఆచార్యులు, భక్తులు అందరూ కూడా భగవంతుని ముక్తిని కోరుకోకుండా ఆయన యొక్క భక్తియుతమైనటువంటి సేవలోనే నిమగ్నమైనటువంటి అంశాలను మనము నిన్నటి క్లాస్లో చూసినటువంటిది. సో మరి తదుపరి ఈరోజు క్లాస్లో మనకి మరొక అంశాన్ని మనము చూడబోతూ ఉన్నటువంటిది. అందులో భక్తియుత సేవ యొక్క పవిత్రత మరియు భక్తియుత
సేవను ఎట్లు చేయవలెను అనేటువంటి రెండు అంశాలు 5వ అధ్యాయము మరియు 6వ అధ్యాయాన్ని ఈరోజు మనము శ్రీల ప్రభుపాదుల వారి యొక్క వివరణల ద్వారా చూస్తూ ఉన్నటువంటిది. సో ఈ అంశంలో శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, ఇంతవరకు శ్రీల రూప గోస్వాముల వారు అంటే మొదటి 4 అధ్యాయాల ద్వారా తెలియచేయబడినటువంటి అంశం ఏంటంటే అని చెప్తారు, భౌతిక దృష్టితో బ్రహ్మజ్యోతిలో లీనం కావాలని అభిలేషించేటువంటి అభిలాషిత్వము ఉన్నంత వరకు ఏ వ్యక్తి కూడా శుద్ధ భక్తియుత సేవనందు ప్రవేశించజాలడు. అంటే ఈ భౌతికమైనటువంటి ఇంద్రియ భోగ వాంఛలను, భౌతికమైనటువంటి ఆసక్తులన్నింటినీ వదిలివేసినప్పుడు మాత్రమే అతడు విశుద్ధమైనటువంటి భక్తి స్థితిలోకి చేరుకోగలడు అని చెప్తుంటారు. అలాగే అంతేకాకుండా ఈ భక్తియుతమైనటువంటి సేవ, ఎందుకంటే పూర్వపు అధ్యాయంలో చూసినట్లుగా భక్తియుత సేవలో నిమగ్నమైన వాడు ముక్తిని కోరుకోడు. ఇంతకుముందు చెప్పినట్లుగా 5 రకాలైనటువంటి ఆ ముక్తులలో దేన్ని కూడా కోరుకోడు అని చెప్పబడినటువంటిది. సో కనుక మరి ఒక విశుద్ధ భక్తుడు ఎప్పుడు కూడా భగవంతుని యొక్క పాద పద్మాల యొద్ద ధ్యానంలో నిమగ్నమై ఉండి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి తద్వారా దివ్య ఆనందాన్ని పొందుతూ ఉంటుంటాడు అని చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే మరి భక్తుడు శుద్ధ భక్తియుతమైనటువంటి దానిలో నిమగ్నమైనటువంటి వాడు ఎవడు కూడా ఈ ముక్తులు కానీ వివిధ రకాల లౌకికమైనటువంటి భౌతికమైనటువంటి వాంఛలను ఏవి కూడా కోరుకోరు అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఈ భక్తియుతమైనటువంటి సేవ సర్వభౌతిక పరిగణలకు అతీతమైనటువంటిది చెప్తూ ఉంటుంటారు. ఈ భక్తియుతమైనటువంటి సేవ ఏదో ఒక వర్ణానికో లేదా సంఘానికో లేదా ఒక సందర్భానికో పరిమితమైనది కాదు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే భక్తి అనేటువంటి దాంట్లో పూజలు చేయడము ఇవన్నీ కూడా లేదా ఉన్నత వర్గాలు లేదా బ్రాహ్మణులు చేస్తారు, లేదా ఇంకా వైశ్యులు చేస్తారు, ఇలాంటి కొంత భావన ఉంటూ ఉంటుంది. కానీ ఈ భక్తి అనేటువంటిది ఏదో ఒక దేశాన్ని, కొంతమంది ఏమంటారు భారతదేశంలో కొంత అంటారు, కానీ మానవులుగా ఉన్నటువంటి వారికి, అందుకే శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా ఈ కృష్ణ చైతన్యాన్ని ప్రచారం చేసినటువంటి. సో కాబట్టి ఈ భక్తి అనేటువంటిది ఒక ప్రదేశానికో ఒక దేశానికో ఒక వర్ణానికో లేదా ఒక సంఘానికో లేదా ఒక్కొక్క సందర్భానికి మాత్రమే పరిమితమైనది కాదు అని చెప్పబడుతూ ఉన్నటువంటి ఈ భక్తియుత సేవ దివ్యమైనది, ఎటువంటి కారణం లేనటువంటి స్వతహాగా అది ఏది ఆశిస్తూ చేయాల్సినటువంటి అవసరం లేదు. మరి ఎటువంటి భౌతిక పరిస్థితులు దానికి అవరోధాలు కూడా కావు అని చెప్తుంటారు. సో అలా ఈ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వారు సో ఎటువంటి వాంఛలు లేకుండా దివ్యమైనటువంటి ఆనందాన్ని పొందుతూ ఉంటారు. కనుకనే ఈ భక్తి చేయడానికి ఎట్టి విచక్షణ లేకుండా సర్వులు అందరికీ, ప్రతి జీవుడికి ఇది ప్రతి జీవుడికి కూడా భక్తి అనేటువంటిది అందుబాటులో ఉన్నటువంటిది. సో అందుకే ఇది జీవుల యొక్క స్వరూప స్థితి. వాస్తవానికి ఏంటి, మన యొక్క వాస్తవికమైనటువంటి స్థితిని మనము ఆ భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని మర్చిపోయినటువంటి కారణంగానే ఈ విధంగా ఉండిపోతుంది. మరి ఆ విధంగా ఈ భక్తి యొక్క పవిత్రత, భక్తి చెయ్యడానికి ఉండేటువంటి అంశాలు, ఎలా చెయ్యాలి అనేటువంటి అంశాలను మనం చూస్తూ ఉన్నప్పుడు, ఎందుకంటే పూర్వము కొన్ని పూజలు చేయడం కానీ ఏవైనా ఉంటే కొంతమందికి మాత్రమే పరిమితం అన్నట్లుగా ఉండేటువంటిది, ఏదో ఒక వర్గానికి లేదా ఇస్కాన్ ఈ దీనిలో కూడా కొంతవరకు. ఎందుకంటే చైతన్య మహాప్రభువులు వారి యొక్క సహచరుడైనటువంటి నిత్యానంద మహాప్రభు అంతర్ధానమయ్యాక ఆయన యొక్క నిత్యానంద ప్రభువు యొక్క
వంశీకులం అని చెప్పుకునే గోస్వామి ఒక వర్గము ప్రారంభమైందని చెప్తూ ఉంటుంటారు. ఉం? వారు అందరూ కూడా వర్గంగా ఉన్నటువంటి వారంతా మేమే భక్తియుత సేవ చేయ ఆచరణకు భక్తి ప్రచారానికి అధికారులము అని వాళ్ళు వారించేవారట. సో కొంతకాలం వరకు వారి యొక్క కృత్రిమ అధికారము కొనసాగింది అని చెప్తారు. కానీ ఎప్పుడైతే మధ్య యుగంలో మనకి ఆ గౌడీయ వైష్ణవ సాంప్రదాయానికి చెందినటువంటి మరి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు అవతరించి తర్వాత ఆయనని మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి ప్రభుపాదుల వారి యొక్క గురువు గారు వారు భక్తి సిద్ధాంత సరస్వతుల వారు వారిని సింహ గురువు అని కూడా పిలుస్తూ ఉంటుంటారు. అటువంటి వారు ఎందుకంటే ఈ భక్తి విధానంలో సమూలమైనటువంటి మార్పులను ప్రతి ఒక్కళ్ళూను బ్రాహ్మణ స్థితికి ఎదిగేటువంటి అవకాశాన్ని ఇప్పుడున్నటువంటి స్థితులలో ప్రతి ఒక్కళ్ళు కూడా ఆ విధమైనటువంటి స్థితికి ఎదిగేటువంటి అవకాశాన్ని కల్పించినటువంటి వారు, దానికోసం ఎంతో ప్రచారం భారతదేశం అంతా కూడా తిరిగి చేసినటువంటి వారు భక్తి సిద్ధాంత సరస్వతులు వారు అంటారు. సో ఆ కృత్రిమ అధికారము కొంత ఒక వర్గం మారే భక్తి నుంచి కొనసాగించే వాళ్ళు మేమే దానికి అధికారులము అనేటువంటి దాన్ని వారు పూర్తిగా ఆ అభిప్రాయాన్ని పూర్తిగా వారు నిర్మూలించి విజయం సాధించారు అని చెప్తుంటారు. వారు అప్పటికే 1922 శ్రీల ప్రభుపాదులు వారిని కలిసేటప్పటికే 64 గౌడీయ వైష్ణవ మఠాలను స్థాపించినటువంటి వారు భక్తి సిద్ధాంత సరస్వతుల వారు వైదిక సంస్థలను అనేకం స్థాపించారటువంటి వారు ఎంతో చిన్నప్పుడే 7 సంవత్సరాల వయసు ఉన్నప్పుడే వారు భగవద్గీత భాగవతాలన్నీ అలాగే సాంఖ్యశాస్త్రం ఇప్పుడు ఏదైతే వైష్ణవ క్యాలెండర్ ఇవన్నీ ఉన్నాయో వాటన్నిటిని వారే మనకు చేశారు అని చెప్తూ ఉంటుంటారు. సో కనుకనే వారి యొక్క ప్రాతిపదిక ప్రకారంగానే ఈ జగత్తులో ఏ భాగానికి చెందిన ఎవడైనా గౌడీయ వైష్ణవుడు కావచ్చు అనేటువంటిది, అంటే శుద్ధ వైష్ణవుడగు వ్యక్తిగా గుణాతీతుడుగా ఈ గుణాలకు అతీతుడుగా ఉండేటువంటి వాడుగాను, అందుచేతనే వాళ్ళు ఈ ఇహాలోకము అత్యున్నతమైనటువంటి వర్గం వారిగా, అంటే సత్వస్థితికి సాధించేటువంటి సాత్వికమైనటువంటి స్థితిని పొందేటువంటి సాధించవచ్చు అని వారు తెలియచేసినటువంటి వారు. సో ఆ విధంగా ప్రతి ఒక్కరూ కూడా ఆధ్యాత్మిక స్థితిలో ఉత్తమ స్థితిని చేరుకోవడానికి అవకాశాన్ని కల్పించినటువంటి వారు. సో అలాగే అందుకే మనకి ఈ భక్తియుత సేవ స్వీకరించటకు కృష్ణ చైతన్యాన్ని సాధించుటయు ప్రతి వ్యక్తికి గల జన్మ హక్కు అని మనకి శ్రీల రూప గోస్వాముల వారు ఉద్ఘాటించారు. అందుకోసం వారు అనేకమైనటువంటి ప్రామాణిక గ్రంథాల నుండి ఆయన చాలా ఉదాహరణలతో వివరించారు మనకి. ముఖ్యంగా ఆయన పద్మపురాణం నుండి ఒక శ్లోకాన్ని ఉదాహరిస్తూ ఆయన చెప్తారు. అందులో ఆ వశిష్ఠ మహర్షి దిలీప్ మహారాజుతో పలికినటువంటి అంశాన్ని గుర్తు చేస్తూ చెప్తుంటారు. అది ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారిస్తారు. ఆయన అంటారట, మహారాజా వశిష్ఠ మహర్షి దిలీప్ మహారాజుతో అంటుంటారట, మహారాజా మాఘమాసము అంటే మనకి ఈ కార్తీక మాసమేమో ఇప్పుడు అక్టోబర్ నవంబర్లో వస్తుంటుంది, మాఘమాసమేమో డిసెంబర్ జనవరి నెలల్లో వచ్చేటువంటిది. ఆ మాఘమాసంలో తెల్లవారుజామున స్నానం చేయు హక్కు ప్రతి వ్యక్తికి ఉన్నట్లే భక్తి రూపమున భక్తియుత సేవ చేయుటకు కూడా ప్రతివానికి హక్కు కలదు అని ఆ వశిష్ఠ మహర్షి చెప్పినటువంటి విషయం. అంతేకాకుండా ఇంకా ఆయన చెప్తారు, కాశీ ఖండ భాగంలో ఇంకా బలమైనటువంటి ఒక దాన్ని చెప్తారు. మయూర ధ్వజరాజ్యంలో శూద్రుల కంటే తక్కువ వర్ణం వారు కూడా భక్తియుత సేవలో కూడిన వైష్ణవ సాంప్రదాయంలో చేర్చుకొనబడుచుండిరి.
నుదుట ఊర్ధ్వ పుండ్రములతో చేతిలోను మెడలోను తులసిమాలను ధరించి వారు వచ్చుచున్నప్పుడు కేవలము వైకుంఠము నుండి దిగివచ్చుచున్నట్లుగా తోచును. నిజమునకు సాధారణ బ్రాహ్మణుల కంటే 1000 రెట్లు ఎక్కువగా అందంతో వాళ్ళు కనిపిస్తూ ఉన్నారు అంటూ ఎవడైనా ఈ వైష్ణవ సాంప్రదాయంలో వైష్ణవ ఆ, ధా ధారణ వేషధారణ ఇవి ధరించి ఆ భక్తియుత సేవలో నిమగ్నమైనటువంటి వారి గురించి ప్రస్తావన వస్తూ ఉంటుంది. ఎందుకంటే ఇక్కడ వైష్ణవుడు అనేటువంటి వాడు అంటే భక్తుడు అనేటువంటి వ్యక్తి, వైష్ణవుడు అనేటువంటి వ్యక్తి అప్రయత్నంగానే బ్రాహ్మణుడు అవుతాడు అని చెప్తారు. దాన్నే సనాతన గోస్వాములు వారు రచించినటువంటి వైష్ణవులకు కరదీపిక అనేటువంటి హరిభక్త విలాసములో ఉన్నటువంటి అభిప్రాయాన్ని చెప్తూ ఉంటుంటారు. మరి ఈ వైష్ణవ సాంప్రదాయంలో చేరి మరి ఆ బ్రాహ్మణ స్థితికి చేరుకునేటట్లుగా మనకి ఇక్కడ ఒక ప్రామాణికమైనటువంటి ఆచార్యుని చేరి ఆ ఆచార్యుడు యొక్క మార్గదర్శకంలో దీక్ష తీసుకొని ఆ దీక్ష తీసుకున్న తర్వాత దీక్షా గురువు దాంతోపాటు శిక్షా గురువులు కూడా ఉంటారు. వారి యొక్క మార్గదర్శకంలో నియమ నిబంధనలను విధులను అనుసరించి శ్రద్ధగా అనుష్ఠానించం చేయాలి అని చెప్తుంటారు. మంత్రదీక్షను స్వీకరించిన తర్వాత భక్తియుత సేవ చేయడం అనేటువంటిది చాలా జాగ్రత్తగాను ప్రతిరోజు ఖచ్చితంగా ఉదయం 4:30 గంటలకు లేచి మంగళ హారతికి అటెండ్ అవ్వడం ఆలయాల్లో వీలైనంత వరకు, వీలైనన్ని రోజులు, వీలైనప్పుడు ఎక్కువగా. సో అలాగే ఆలయాల్లో జరిగేటువంటి ప్రతి పూజలకు, అలాగే ప్రవచనాలు ఉన్నప్పుడు వాటిని వినడానికి. సో అలా చేసినప్పుడు ప్రతివాడు కూడా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వచ్చు అని చెప్పుకుంటారు. సో ఆ విధంగా నిరంతరము, ఎందుకంటే మనకి ఉన్నటువంటి ఈ పూర్వపు వాసనలు ఏవైతే ఉన్నాయో వాటి నుండి బయటపడడం అనేటువంటిది కష్టం అనిపిస్తూ ఉంటుంది. ఎందుకంటే అంతకుముందు అన్నీ ఏదో చేస్తూ ఉంటుంటాము, అది కదా. ప్రారంభ దశలో టీ తాగేవాళ్ళు ఉన్నాం అనుకోండి, వాటిని వదిలేయాలంటే చాలా కష్టం అనిపిస్తూ ఉంటుంది. కాబట్టి ప్రారంభ దశలో అటు ఇటుగా ఉండేటువంటి, అంటే పాతది ఇటు భక్తి రెండు ఉండే ఒక్కోసారి వదిలేస్తూ ఉంటాం. కానీ క్రమంగా వాటన్నిటినీ కూడా క్రమంగా రెగ్యులర్గా ఇచ్చేస్తూ ఉన్నట్లయితే పాత వాటిని అన్నింటినీ వదిలేస్తూ ఉంటాం. ఇప్పుడు ఎక్కడికన్నా వెళ్ళి ఎవరన్నా టీ తాగుతారా అని అంటే మేము తాగమండి అని చెప్తాం కదా. సో అలా అవుతూ ఉంటుంది. కానీ ప్రారంభంలో ఎలా వదిలేయాలబ్బా, రోజు ఇన్ని సంవత్సరాలు ఇన్ని రోజులు తాగాము అనేటువంటి ఒక భావంలో ఉంటుంటాం. సో కాబట్టి ఆ విధంగా భక్తుడు అనేటువంటి వాడు భక్తియుత సేవను సక్రమంగా నిర్వహించినట్లయితే అటువంటి వ్యక్తి పతనమయ్యేటువంటి అవకాశమే లేదు అని చెప్తారు శ్రీల రూపగోస్వాముల వారు. ఒకవేళ ఎప్పుడైనా ఏదైనా పరిస్థితులలో భక్తిలో ఉండి ఏవైనా ఒత్తిళ్ల వల్ల పతనం చెందినా మరి తిరిగి ఏదైతే మనకి ఇతర ధర్మాల్లో కొన్నిట్లో పాయచిత్తాలు ఉంటాయి, అలాంటిది ఏవి కూడా అవసరం లేదు. సింపుల్గానే మరలా భక్తిని కొనసాగించవచ్చు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఆధ్యాత్మిక చైతన్యాన్ని పొందడానికి మనకి ముఖ్యంగా 3 మార్గాలు ఉన్నాయని చెప్తారు. అందుకనే భగవద్గీతలో 3 రకాలైనటువంటి విభాగాలు ఉంటాయి. కర్మ షట్కాలు, భక్తి షట్కాలు, జ్ఞాన షట్కాలు కదా. సో కర్మ మార్గము, జ్ఞాన మార్గము, భక్తి మార్గము అనేటువంటి ఈ మార్గాల ద్వారా ఆధ్యాత్మిక పురోభివృద్ధికి ప్రయత్నం చేస్తూ ఉంటుంటారు జీవులు. సో కానీ వీటిలో భగవద్గీత అంతా కూడా చెప్పబడినటువంటిది భక్తియుత విధానము మాత్రమే సరళమైనది, అతి సులువుగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అవకాశం ఉన్నటువంటిది. కర్మ మార్గం ఏంటి? ఇది యజ్ఞ యాగాదులు కర్మకాండాలను ఆచరించడం ద్వారా అది మార్గం. అలాగే జ్ఞానం ఏంటి? జిజ్ఞాసులై ఉండి భక్తిని
అంటే జ్ఞాన మార్గాన్ని అన్వేషిస్తుంది. ఇక ఈ భక్తి మార్గము అనేటువంటిది ఉం, సో అటు కర్మ జ్ఞాన వాటి యొక్క ఆవశ్యకత ఏమీ లేదు. సో ఆ భగవంతుని పైన శ్రద్ధ విశ్వాసాలతో ఆ భగవంతునికి భక్తియుతమైనటువంటి సేవ చేసుకోవచ్చు అని చెప్తుంటారు. ఉం? సో అందుకే ఒక ప్రామాణికమైనటువంటి ఉదాహరణ కూడా ఇక్కడ మనకి చెప్తూ ఉంటారు. శ్రీమద్ భాగవతంలో ఉన్నటువంటి ఒక ఉదాహరణను ఇక్కడ మనకి ఆ వృషభదేవుడు తన యొక్క కుమారులతో చెప్పేటువంటి విషయం చెప్తారు. కామ్యకర్మలు చేయు వ్యక్తులు పునర్జన్మలను పొందుచుందురు. వాసుదేవునితో ప్రేమానుబంధమును వారు కొనునంత వరకు భౌతిక ప్రకృతి కఠోర శాపముల నుండి వారు విడివరగలుగుట కళ్ళవుతుంది. అంటే ఈ జనన మరణ చక్రాలలో నిరంతరం అంటే ఈ భౌతికమైన లౌకికమైనటువంటి విషయాలకు ఆసక్తులై అనురక్తులై రజోగుణ స్వభావంతో ఉండేటువంటి వారు సో ముక్తిని పొందడం అనేటువంటిది చాలా కష్టము అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి అందుకే మనకున్నటువంటి వర్ణ ఆశ్రమ ధర్మాలను శ్రద్ధగా పాటిస్తూ సో మరి ఆ వాసుదేవునితో ప్రేమానుబంధమును ఒకవేళ ఆ మనకున్నటువంటి వర్ణాశ్రమ ధర్మాలన్నింటినీ సక్రమంగా పాటించినప్పటికీ కూడా అందులో భగవత్ సంబంధం లేదు. ఎందుకంటే కృష్ణుడు కేంద్రంగా లేనటువంటిది ఏదైనా అజ్ఞానము అశుభమే అని చెప్తూ ఉంటారు. కృష్ణ జ్ఞానంలో ఉన్నటువంటిది కృష్ణ కేంద్రంగా ఉన్నటువంటిది ఏదైనా జ్ఞానము లేదా శుభదాయకము సచ్చిత్ ఆనందమయంగా చెప్పబడుతూ ఉంటుంది. సో అలాగే మరొక ఉదాహరణ కూడా ఇక్కడ చెప్తూ ఉంటారు. ఉద్ధవుడితో భగవంతుడు చెప్పేది, ఎవరైనా నాకు శరణాగతి చేసుకొని నా ఉపదేశములను పాటించుచు సర్వధర్మములను విడుచునో అతడే సత్తముడు ఉత్తముడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే అందుకే భగవద్గీతలో ఆయన చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహత్వం సర్వ పాపేభ్యో అని చెప్తుంటారు. నేను మిమ్మల్ని అన్ని రకాలైనటువంటి పాపాల నుండి విముక్తులను చేస్తాను, భయపడకు అంటూ ఆ భగవద్గీతలో చెప్పబడినటువంటి అంశాన్ని మనము చూస్తూ ఉంటుంటాం. ఎందుకంటే సాధారణంగా మనము కొన్ని బ్రహ్మ సేవలు, దేవతా రుణాలు, పితృ రుణాలు, భూత రుణాలు, అతిథికి ఇవన్నీ కూడా చేయాలి అని చెప్తుంటారు కర్మలు. సో కానీ భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాడు ఇవన్నీ ఏవి చేయాల్సినటువంటి అవసరం కూడా లేదు అని చెప్తారు. అవన్నీ కూడా చేయాల్సిన అవసరం లేదంటే అవన్నీ చేస్తూ ఉన్నట్లేగానే చెప్పబడుతూ ఉంటుంటుంది. సో ఇంకా కొన్ని ప్రామాణికమైనటువంటి అంశాలను కూడా ఇక్కడ మనకి చెప్తూ కొంతమంది ఋషులు, శంకరాచార్యులు, గౌతమముని, నారదముని అటువంటి వారందరూ ఉపదేశించినటువంటి జ్ఞానము వలన మనకు లాభం. ఎందుకంటే కొంతమందికి ఇక్కడ కొన్ని మనము చేయాల్సి ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే కొన్ని ఆ సేవలు చేస్తూ మనకు ఉన్నటువంటి వాటితో ఆ రుణాలను తీర్చుకోవాలని చెప్తుంటారు. ఎందుకంటే వివిధ వర్ణాలకు ఆశ్రమాలకు ఆ విహితములైనటువంటి ధర్మాలను మనకి ఉండేటువంటి ఏదైతే ఇంతకుముందు చెప్తున్నట్లుగా ఆ బ్రహ్మ, దేవ, అలాగే పితృ, భూత, అతిథి ఈ రుణాలన్నింటినీ కూడా సో మరి అలా భగవంతుని యొక్క భక్తియుత సేవలో ఉన్న వాళ్ళు ఇవేవి చేయవలసినటువంటి. అలాగే అందుకే భగవంతుడు భగవద్గీతలో చెప్పినట్లు సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచ అంటూ చెప్పబడినటువంటి. ఎందుకంటే ఆయన్ని ఆశ్రయించి ఆయన పాదపద్మాలను చేరినట్లయితే మరి ఈ అన్ని రకాలైనటువంటి పాపముల నుండి
విముక్తుని చేస్తాను అని చెప్తున్నారు. సో కనుకనే మనకి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా ప్రతి జీవుడు కూడా వారి వారి యొక్క ఆ అంటే బంధనాల నుండి పూర్వ జన్మలలో ఎన్నో జన్మలలో, ఎందుకంటే ఆ, మన యొక్క వాస్తవికమైనటువంటి స్థితిని మర్చిపోయి మోహంలో ఈ దేహమే, ఈ తాత్కాలికమైనటువంటి ఈ అసత్ అయినటువంటి దేహమే నేను అనే భావనలో ఉండి ఆత్మతత్వాన్ని మర్చిపోతున్నాం, పరమాత్ముని గురించి మర్చిపోతూ ఉన్నాం. సో వాటన్నిటి నుండి కూడా బయటపడే విధంగా మనకి కలియుగంలో ఉన్నటువంటి ఆ హృదయ మాలిన్యాన్ని, ఎందుకంటే వాస్తవానికి ఆ విశుద్ధ మనసు లేదా ఆత్మ అనేటువంటిది ఒక శుద్ధమైనటువంటి అద్దం లాంటిది అని చెప్తారు. కానీ మన గతానికి సంబంధించినటువంటి ఆ ఆలోచనలు అవన్నీ కూడా ఆ అద్దం పైన ఉండేటువంటి ధూళి వంటివి అని చెప్తారు. అంటే ఆ మనసును లేదా ఆత్మని ఆవరించి చిత్తం మనకి గతానికి సంబంధించినటువంటి కర్మలు అవన్నీ కూడా, కోరికలు అవన్నీ మనలో ఉండడం వల్లనే ఈ విధమైనటువంటి దుఃఖ కారణాలు అవుతూ ఉన్నాయి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ భగవంతుని యొక్క, ఎందుకంటే మనకి భగవద్గీతలోను అన్ని శాస్త్రాల్లోనూ చెప్పబడుతున్నట్లుగా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క ఆరాధనము అన్నింటినీ ఆరాధించినట్లే అవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అందుకనే ప్రత్యేకంగా ఇతర దేవత అర్చనము కూడా అందులోనే వచ్చేస్తుంది. ఎలాగైతే ఇంతకుముందు భక్తియుత సేవలో నిమగ్నమైన వాళ్ళు అన్ని రకాలైనటువంటి ధర్మాలను నిర్వర్తించినట్లుగానే, ఎందుకంటే చెప్పుకుంటాం ఈ శరీరం లో వివిధ అంగాలను విడివిడిగా మనం పోషణ చేయవలసిన అవసరం లేదు. ఈ శరీరానికి కావలసినటువంటి శక్తి అంతా ఉదరానికి ఆహారాన్ని అందించినట్లయితే ఉదరం నుండి అన్ని భాగాలకు అందించబడుతుంది. సో అదే మాదిరిగా దేవతార్చనకు బదులుగా భగవంతుణ్ణి అర్చనం చేస్తే ఇతర దేవతలను కూడా ఆరాధించినట్లే అవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనము మరి ఆ భక్తియుత సేవ యొక్క పవిత్రత, అలాగే భక్తిని ఎలా చేయాలి అనేటువంటి ఆ అంశాలను కూడా మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ వీటన్నిటికంటే ఇంతకుముందు చెప్తున్నట్లు వివిధ ఆధ్యాత్మిక మార్గాలలో జ్ఞాన మార్గము, కర్మ మార్గాలు, వీటన్నిటికంటే కూడా భక్తి ఎంతో ఉత్తమమైనటువంటిదిగా చెప్తూ ఉన్నారు. అందుకే భక్తియుత సేవ సరళమైనటువంటిది, ఉత్తమమైనది. అదే ప్రతి జీవునికి కూడా తన ఈ భవబంధనాల నుండి బయటపడేటువంటి మార్గాన్ని ఇచ్చేటువంటి, మరి అటువంటి భక్తి సేవను ఎలా చెయ్యాలి అనేటువంటిది మనకి తదుపరి 6వ అధ్యాయంలో వివరిస్తూ ఉన్నారు. ఇందులో ఆ రూప గోస్వాముల వారు తన సహోదరుడు అయినటువంటి సనాతన గోస్వాముల వారు వైష్ణవుల కొరకు ఒక గ్రంథాన్ని, అంటే చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను ఆధారంగా చేసుకొని ఆయన రచించినటువంటి ఒక గ్రంథం, అదే హరిభక్త విలాసం. ఆ హరిభక్త విలాసము, అందులో వైష్ణవులు పాటింపదగినటువంటి నియమ నిబంధనలను అనేకము వారు అందులో పొందుపరుస్తారు అని చెప్తారు. అనేకమైనటువంటి ప్రామాణిక గ్రంథాలను, ప్రామాణిక ఆచార్యుల యొక్క బోధనలు అన్నిటినీ కూడా పరిశీలించిన పిదప వారు ఆ విధంగా దానిని గ్రంథీకరించినటువంటి. అయితే ఇక్కడ రూపగోస్వాముల వారు ఆ హరిభక్త విలాసము అనేటువంటి గ్రంథంలో ఉన్నటువంటి కొన్ని అంశాలను ఆయన ఇక్కడ మనకి ప్రస్తావిస్తూ ఎలా చేయాలి అనే దానికి వారు కొన్ని అంశాలని ప్రస్తావిస్తూ చెప్తూ ఉన్నటువంటిది. సో మరి ఇక్కడ రూపగోస్వాముల వారు ఆ సూత్రాలను మాత్రమే ఇక్కడ మనకి తెలియచేస్తూ చెప్పబడినటువంటిది. అందులో
ఒక మొదటగా ఒక 10 ప్రాతిపదిక సూత్రాలను ఆయన చెప్తారు. ఏంటంటే ఎలా భక్తిని చెయ్యాలి అనేటువంటి దాని కొరకు ఆయన చెప్తూ ఉన్నటువంటి దాంట్లో మొదటగా ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని పాదపద్మాలను ఆశ్రయిస్తాము అని చెప్తారు. ఎందుకంటే మొదటగా కొంతకాలం మనం భక్తిలో అలా వెళ్తూ ఉన్నప్పటికీ కూడా తదుపరి ఏమవ్వాలి, ఒక ప్రామాణికమైనటువంటి ఆచార్యుడు ఇస్కాన్‌లో మనకున్నటువంటి ఆచార్యుల నుండి దీక్ష తీసుకోవాలి కదా! ఒక ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యుడిని పాదపద్మాలను ఆశ్రయించి అది మొదటగా ఒక గురువుని, అంటే మనం గురువుని సెలెక్ట్ చేసుకోవడం. సో గురువుని ఎలా సెలెక్ట్ చేసుకోవాలి, ఇవన్నీ కూడా మనకి ఇస్కాన్ డిసిపుల్ కోర్స్ అనేటువంటిది ఉంది, ఐడిసి అనేటువంటిది ఉంది. అందులో చెప్తాము. ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని, పరంపరలో ఉన్నటువంటి ఆచార్యుడు, ఆచార్యుడి యొక్క లక్షణాలు ఎలా ఉండాలి, గురువుకి ఆచార్యుడికి మధ్య సంబంధాలు ఎలా ఉండాలి, ఏంటి అనేది కూడా చెప్పబడుతూ ఉంటుంది. అలా ఒక ప్రామాణికమైనటువంటి ఆచార్యుని ఆశ్రయించిన పిదప ఆయన ద్వారా మంత్రదీక్షను పొంది భక్తియుత సేవ ఎలా చేయవలనో నేర్చుకోవాలి అని చెప్తారు. ఎందుకంటే ఈ మంత్రం మరి ఆచార్యుడి ద్వారానే ఎందుకు తీసుకోవాలి అంటే, అలా తీసుకున్నప్పుడు అంటే మాత్రమే అది ప్రామాణికంగా ఉంటుంది అనేటువంటి దానికి మనకి చెప్పబడుతూ ఉంటుంటుంది. సో కనుక అలా మరి ఇక తర్వాత దీక్ష తీసుకున్న తర్వాత ఆయన యొక్క ఆదేశాలను విశ్వాసంతోనూ భక్తితోనూ ఆ ఆదేశాలను పాటించాలి అని చెప్తుంటారు. అలాగే ఆ ఆధ్యాత్మిక ఆచార్యుడి యొక్క పర్యవేక్షణలో పూర్వ ఆచార్యుల యొక్క అడుగుజాడలు, అందుకనే మనము పూర్వ ఆచార్యులైనటువంటి రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు, జీవ గోస్వాముల వారు, మనకి పూర్వం ఉన్నటువంటి ముఖ్యంగా ఇస్కాన్లో మనం చూస్తూ ఉంటాం పటాలు మనకి ప్రతి ఇస్కాన్ మందిరంలో కూడా వరుసగా కనిపిస్తూ ఉంటాయి. శ్రీల ప్రభుపాదుల వారు, వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, వారి గురువైనటువంటి వారు, తర్వాత అంటే వారి గురువు కాదు కానీ సమకాలికులుగా ఉన్నటువంటి భక్తి వినోద ఠాకూర్ల వారు, తర్వాత జగన్నాథదాస్ బాబాజీ, అలా మనము ఆ పరంపరలో ఉన్నటువంటి వాళ్ళని చూస్తాం. సో ఇప్పుడు మనకి ముందుగా కొంత అంటే ఇప్పుడు మ్యాక్సిమంగా ఈ ఆశ్రమం తీసుకున్నటువంటి వాళ్ళలో గురువుగా మనకి జయపతాక్ మహారాజు ఉన్నారు. ఇంకా కొంతమంది కూడా గురువులు దీక్షను ఇచ్చేటువంటి ఆధ్యాత్మిక ఆచార్యులు ఉన్నారు. సో అలా వారి యొక్క ఆదేశాలను వారికి పూర్వం ఉన్నటువంటి వారిది. సో కనుక మనం ఇప్పుడు ఒకవేళ ఉదాహరణకి జయపతాక్ మహారాజు ఉన్నాం, వారి గురువు గారు అయినటువంటి మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు, వారి గురువు అయినటువంటి భక్తి సిద్ధాంతులు వారు, వారి గురువు అయినటువంటి గౌరకిషోరదాస బాబాజీ, వారికి అంటే అక్కడ సమకాలిక గురువు కాకపోతే ఇద్దరు సమకాలిక భక్తి వినోద ఠాకూర్ల వారు, తర్వాత జగన్నాథదాస బాబాజీ, అలా క్రమంలో మనకున్నవి. సో అలా మరి అలాగే ఆధ్యాత్మిక ఆచార్యుడి ద్వారా మనకి భగవద్గీతలో చెప్పినట్లుగా పరిప్రశ్నయేనా, ఆధ్యాత్మిక ఆచార్యుని ఆశ్రయించి ఆయనని సేవిస్తూ ప్రశ్నలు అడుగుతూ, అంటే తెలుసుకోవాలనేటువంటి జిజ్ఞాసుతో ప్రశ్నలు అడుగుతూ ఉండాలి. మరి ఇంకా ఏం చెప్తారంటే ఆ భగవంతుని సేవ చేయడానికి మనం వేటినైనా త్యజించడానికి సిద్ధంగా ఉండాలి. సో ఇంతకుముందు చెప్పుకున్నట్లుగా కాఫీ టీలు తాగడము, అల్లం వెల్లుల్లి వదిలేయడం, ఇంకా కొన్ని రకాలు కొంతమంది ఏవైనా అలవాట్లు ఉంటే వాటన్నిటిని కూడా ఇప్పుడు భక్తిలో ఆటంకంగా ఉన్నటువంటి వాటినన్నిటిని కూడా త్యజించేస్తూ ఉంటుంటాం. సో అలాగే ఇంకా ఏంటంటే
పవిత్రమైనటువంటి ప్రదేశాలు, ధామాలు ఏవైతే ఉన్నాయో, ద్వారక, బృందావనం వంటి, మధుర, సో మాయాపూరు, మనకి ఉన్నటువంటి పూరి జగన్నాథ్ క్షేత్రం, ఇలాంటి వాటిలో ఆ ధామాలకి యాత్రలుగా అంటే వెళ్ళడం, కొన్ని అక్కడ ఉండి ఒక రోజన్నా గడిపేసేటువంటి అవకాశం. సో అంతకుముందు మనం ఎందుకు చేయాలి అది దానికి ఉపదేశామృతంలో మధుర, బృందావనము, గోవర్ధన, నిన్న మొన్న మనకి ఇవి జరిగినాయి కదా, గోవర్ధన పూజలు, గోవర్ధన పర్వతం ప్రాముఖ్యత. సో అలా సాధ్యమైనంత వరకు పవిత్ర భగవంతుడు ఉన్నటువంటి ప్రదేశాలలో వెళ్ళి రావడం, అలాగే ఈ భౌతికమైనటువంటి విషయాల్లో అవసరమైనంత వరకు, ఎందుకంటే భౌతికమైనటువంటి విషయాలను పూర్తిగా వదిలివేసి ఉండలేనటువంటి పరిస్థితి మనకి, ఎందుకంటే మన సమాజంలో మనకున్నటువంటి స్థితులలో మనకి సంబంధాలు ఉంటాయి కనుక అవసరమైనంత వరకు మేరకు మాత్రమే వాటితో మమేకమై ఉండాలి. ఇక వీలైనంత వరకు ఏకాదశి వ్రత నియమాలను పాటిస్తూ, అలాగే తులసి ఆరాధనము, రావి చెట్టు వంటి కొన్ని పవిత్ర వృక్షాలను ఆరాధించడం. సో ఇలా ఇవన్నీ కూడా ప్రాథమిక దశలో ఉన్న వాళ్ళు చేయవలసినటువంటి సూత్రాలు, ప్రాథమిక సూత్రాలుగా ఈ 10 రకాలైనటువంటి సూత్రాలను చెప్తుంటారు. అలా ఈ చెప్పబడినటువంటి 10 నియమాలను పాటిస్తూ ఉన్నట్లయితే త్వరగానే, ఎందుకంటే చెప్తూ ఉంటుంటారు, మనం ఉదయం లేవడము 4:30కు మంగళహారతికి వెళ్ళాలి అంటే 3:30 లేదా 4, అట్లీస్ట్ 4, 3:30 నుంచి 4 మధ్యలో లేవాలి. లేచి శుభ్రంగా అన్ని కార్యక్రమాలు పూర్తి చేసుకొని వెళ్ళాలి. అలా వెళ్ళేటప్పుడు ప్రారంభంలో కొంచెం కష్టం అనిపిస్తుంది, కానీ రోజు చేస్తూ ఉంటే అలవాటు అవుతుంది. ఎర్లీగా నిద్రపోతాం కాకపోతే. కానీ ఒకరోజు చేసి ఒకరోజు చేయట్లేదు అనుకోండి, మళ్ళీ మొదటికి వస్తుంది పరిస్థితి. కాబట్టి నియమంగా వాటిని పాటిస్తూ చేయాలి. సో అలా కొంచెం పురోభివృద్ధి చెందిన తర్వాత మరికొన్ని 10 సూత్రాలను చెప్తున్నారు ఎలా చేయాలి అనేటువంటి. మొదటగా అవి ప్రాథమిక సూత్రాలుగా చెప్పినవి 10, ఆ తర్వాత మరికొన్ని 10 సూత్రాలను చెప్తున్నారు. ఏంటంటే ఆ విధంగా ఉన్న తర్వాత కొద్ది గొప్ప ఆధ్యాత్మికంగా వచ్చిన తర్వాత భక్తులు కాని వారి యొక్క సాంగత్యాన్ని నిర్మోహమాటంగా వదిలివేయాలి అని చెప్తారు. ఎందుకంటే మన యొక్క మనస్సు, మన యొక్క ఇంద్రియాలు చాలా చంచలమైనవి. ఎంత భక్తి చేస్తున్నా మనం అంత పరిపూర్ణతకు రాము, కాబట్టి వాళ్ళ యొక్క ప్రభావంతో మనము కొన్నిసార్లు టెంప్ట్ అయ్యే అవకాశాలు ఉంటుంటాయి. సో కనుక వీలైనంత వరకు అభక్తుల యొక్క సాంగత్యాన్ని నిర్మోహమాటంగా వదిలివేయాలని చెప్తారు. అలాగే ఇంకో ముఖ్యమైనటువంటి అంశం ఏంటంటే భక్తిలో శ్రద్ధ విశ్వాసాలు లేని వారికి ఏదో మనం చెప్పడానికి ప్రయత్నం చేస్తే వాళ్ళు వినరు. మనల్నే ఏం పోతావా బయటికి, రోజు ఆ టెంపుల్కి పోయి ఏదో ఒక సినిమా పోదాం, లేదా అక్కడ పోయి పార్కులో పోయి కూర్చొని కొంచెం ఎంజాయ్ చేద్దాం అని చెప్పి మార్చేవాళ్ళు కూడా ఉంటుంటారు. సో అలా లేనటువంటి వాడికి చేసే ప్రయత్నాలు కూడా చేయొద్దని చెప్తుంటారు. అలాగే బాగా ఖర్చులతో కూడుకున్నటువంటి ఆలయాలు నిర్మించడము, ఆశ్రమాలు నిర్మించడం కూడా అంత ఉత్సాహం చూడాల్సిన అవసరం లేదు. భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవుతూ ఉండాలి. అలాగే ఏది పడితే అది పుస్తకాలు కాకుండా ఒక ప్రామాణికమైనటువంటి గ్రంథాలైనటువంటి భగవద్గీత, భాగవతము గురించి వాటి యొక్క ఉపన్యాసాలను, అలాగే ఇంకా కొంతమంది ఏం చేస్తారంటే వీటి యొక్క ఉపన్యాసాలను జీవనోపాధి కోసం చెప్తూ ఉంటుంటారు. ఎక్కడికైనా పిలిస్తే కొంతమంది ఒక్కోసారి ప్రవచనాలకు పిలిపించి చేస్తూ పెయిడ్ గెస్టులుగా వచ్చి చేసిపోయేట్టు ఉంటుంటాయి. అటువంటి వాటిలలో కూడా ఎక్కువగా ఆసక్తి చూపెట్టద్దు అని చెప్తుంటారు. అలాగే భక్తుడు అనేటువంటి వాడు కష్టాలు వచ్చినప్పుడు కుంగిపోవడం కానీ, సుఖాలు వచ్చినప్పుడు పొంగిపోవడం కానీ చేయకూడదు అని చెప్తారు. మరొక ముఖ్యమైనటువంటి అంశం ఏంటంటే వైష్ణవుడిగా ఉన్నటువంటి వాడు ఎవడు కూడా ఇతర దేవతలను
దూషించకూడదు అని చెప్తారు. ఎందుకంటే మనము భాగవతంలో చూస్తాము, దక్షుడు శివుడిని అవమానపరిచినటువంటి పరిస్థితిలో యజ్ఞమే ఆగిపోతుంది. ఇవన్నీ కూడా చూస్తూ ఉంటాం. కాబట్టి ఇప్పుడు ఒక వ్యవస్థ ఇదంతా కూడాను భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి వారు అలాంటి అన్య దేవతలను ఎవరిని నీకు ఇష్టం ఉంటే సంతోషంగా చెయ్యి, లేకపోతే వదిలే. అంతేకాని ఎవరిని కూడా దూషించవద్దు అని చెప్తారు. ఏ దేవతలను కూడా విమర్శించడం కానీ దూషించడం కానీ చేయరు. ఎందుకంటే మా దేవుడే గొప్ప, మాదే గొప్ప అనేటువంటి కొన్ని భావనలు ఉంటాయి. అవేమీ చేయొద్దు అని చెప్తుంటుంటారు. సో ఎవరి ఇష్టాన్ని బట్టి వాళ్ళు చేస్తూ ఉంటుంటారు. అందుకనే భగవద్గీతలో చెప్తారు కదా శ్రీకృష్ణ భగవానుల వారు, ఈ భౌతిక జగత్తులో తొందరగా ఫలితాలు కోరుకుంటూ ఇతర దేవతాన్ని అర్చన చేస్తూ ఉంటారు. వాళ్ళకు ఉన్నటువంటి ఆ శ్రద్ధను స్థిరం చేసి ఆ విధంగా చేసే విధంగా నేనే చేస్తానని చెప్పి, కానీ వాళ్ళ ద్వారా పొందేవి తాత్కాలికమైనవి, అవన్నీ కూడా నా ద్వారానే ఇవ్వబడుతున్నాయని చెప్తారు. సో కాబట్టి మరి శాశ్వతమైనటువంటి ఆనందం కోసం దేవతల ద్వారా ఏది కూడా రాదు. అలా అని చెప్పేసి ఏమీ ప్రారంభ దశలో కొంత చేస్తూ ఉంటాం. కాబట్టి ఎవరిని కూడా అన్య దేవతలను ఎట్టి పరిస్థితులను, ఎందుకంటే వాళ్ళంతా కూడా మనకంటే ఉన్నతమైనటువంటి వైష్ణవులే. వైష్ణవాపరాధం అవుతుంది. అది వైష్ణవాపరాధం మనల్ని మన యొక్క భక్తిలో పతనం చెందించేటువంటి అవకాశం వస్తూ ఉంటుంది. కాబట్టి ఒక తోటి భక్తుడిని కూడా ఎవరిని ఏదో మనం కొన్ని సార్లు అనిపిస్తూ ఉంటుంది, వాళ్ళు చూస్తే వాళ్ళ పరిస్థితులు ఏంటో మనకేంటో తెలియదు. దూరంగా చూస్తే వాళ్ళు ఆయన కొన్ని నియమాలు పాటించట్లేదు, లేదా కొన్ని చేయట్లేదు, ఇవన్నీ మనకు అవసరం లేదు. మనం సరే ఆయన పరిస్థితులు ఏంటో, వాళ్ళకు వ్యవస్థ ఎలా ఉందో, కుటుంబంలో పరిస్థితులు చేస్తూ ఉన్నారు శ్రద్ధతో భక్తి. కాబట్టి మనకు తెలియకుండా మనకేదో తెలిసిందనుకొని వాళ్ళని విమర్శించడం కానీ, భక్తులను వైష్ణవాపరాధాలు ఎప్పుడూ చేయొద్దు అని చెప్తుంటారు. అది చాలా చాలా డేంజర్. అదే దాన్ని మనకి రూపగోస్వాముల మదర్ ఏనుగుతో పోలుస్తారు. ఆ మదర్ ఏనుగు బృందావనం ఒక భక్తి లత ఏదైతే ఉందో దాన్నంతా చిందరమందర చేసేస్తుంది. సో కాబట్టి ఇతర భక్తులను ఎప్పుడూ కూడా ఏ విధంగానూ దూషించొద్దు. దేవతలను వాళ్ళు ఇంకా మనకంటే కూడా ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వారు. నీకు ఇష్టం ఉంటే చూడు, వెళ్ళు, ఆలయానికి వెళ్ళు, మొక్కు, అంతే. కానీ ఇతర దేవతలను ఎవరిని కూడా మనము ఏ విధంగానూ చేయొద్దు అని చెప్పుకుంటారు. అలాగే ఎందుకంటే సర్వజీవుల ఏడ సమత్వ భావంతో ఉండాలంటారు. కాబట్టి ఎవరిని అనవసరంగా కష్టాన్ని ఎవరికి కలిగించకూడదు అని చెప్తుంటారు. అలాగే నామాపరాధాలు లేకుండా దేవాలయాల్లో కానీ భక్తి చేసేటప్పుడు వీలైనంత వరకు తప్పులు దొరకకుండా జాగ్రత్తగా భక్తి చేయాలి అని చెప్తారు. అలాగే భగవంతుడిని కానీ భగవంతుని యొక్క భక్తులను కానీ ఎవడైనా దూషిస్తూ ఉంటే అంటే చూస్తూ ఊరుకోకూడదు అని చెప్తారు. అక్కడ నుంచి వెళ్ళాలి, లేదా మనకి వస్తుంది ముందు కొన్ని. సో అలా మనకి ఆ సాధనా భక్తి యొక్క స్థాయిని బట్టి అంతకు ముందు చెప్పినవి అందరికీ ప్రాథమికంగా. సో ఇవి కొన్ని ఆ స్థితులను బట్టి ఈ నియమాలను పాటిస్తూ ఉండాలి అని చెప్తుంటారు. సో ఇవి కాకుండా ఇంకా కొన్ని అంశాలు కూడా మనం ఎలా చేయాలి అనేటువంటిది మనకి ఈ గ్రంథంలో ఇవ్వబడినటువంటి అనేక అంశాలు మనకి ఉన్నవి. ఇంకా కొన్ని చెప్తూ ఉంటుంటారు. భక్తుడు వైష్ణవ చిహ్నంగా తిలకమును నుదుట ధరించాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే కానీ కొంతమంది ఏదో ఆలయం, మనం ఆఫీస్కి వెళ్తే తిలకం పెట్టుకుంటే, నేను కాలేజీకి వెళ్తే, లేకపోతే ఇంకెక్కడికి వెళ్తే ఏదో రకంగా చూస్తారు అనేటువంటి భావనలో ఉండి పెట్టుకోలేకుండా పోతూ ఉంటారు. కానీ అలా చేయొద్దు. ప్రతి ఒక్కళ్ళు కూడా నుదుట పైన తిలకాన్ని, ఎందుకంటే ఇప్పుడు ఉన్నటువంటి మామూలు చిన్న కుంకాలు పెట్టుకోవడానికే కష్టపడుతున్నటువంటి రోజుల్లో తిలకం పెట్టుకుని ఎలా పోతాం ప్రభు అన్నానికి. సో మనకి శాస్త్ర ప్రామాణికంగా చెప్తూ ఉన్నటువంటివి కంపల్సరిగా తిలకాన్ని ధరించాలి అని చెప్తుంటారు. ఎందుకంటే అది మనల్నే కాదు, ఇప్పుడు ఉదాహరణకి నేను తిలకం పెట్టుకొని కాలేజీకే వెళ్తున్నాను అనుకోండి, క్లాస్
చెప్పండి. అది చూడగానే కనీసం ఓహో! ఈయన కృష్ణ భక్తుడు. కనీసం కృష్ణ అనే పదాన్ని వాళ్ళు ఉచ్చరిస్తూ ఉంటుంటారు. వీళ్ళు లేదా ఇస్కాన్‌కి చెందినవాడు, ఈయన ఏదో భక్తుడు. అలా భక్తి భావన కనీసం వాళ్ళకి ఆ విధంగా గుర్తు చేసినటువంటి ఒక్కొక్కసారి అలాంటి గుర్తుల ద్వారా కూడా వాళ్ళలో ఉండేటువంటి చైతన్యము మేల్కొల్పబడుతూ ఉంటుంటుంది. సో, అందుకే చెప్తారు ఈ వైష్ణవ ధారణ, వేషధారణ కూడా చాలా ముఖ్యమే చెప్తారు. అది మనకి వైష్ణవ సాంప్రదాయాల్లో ఉంటుంది. వైష్ణవ ఎటిక్వేట్స్‌లో చాలా ముఖ్యమైనవిగా చెప్తూ ఉంటుంటారు మనకి. అవి కూడా ప్రారంభంలో మీకు సదాచార్ అనేటువంటి క్లాసులలో చెప్పించాము, నేర్పించాము. హ్మ్. సో, కనుకనే అలా మనల్ని చూడగానే భగవంతుడు గుర్తుకు రావాలి. అంతేగాని చిట్టి చిట్టి, పొట్టి పొట్టి బట్టలేసుకొని తిరుగుతూ ఉండేటువంటి చూడగానే అసహ్యం వేసేటువంటి పరిస్థితులు వస్తూ ఉంటుంటాయి. కాబట్టి సాంప్రదాయమైనటువంటి దుస్తులను ధరిస్తూ హ్మ్. సో, అలా ఒక్కసారి ఆ దేహంపై కొన్ని భగవంతుని సింబల్‌కి సంబంధించి ఏవేవో మనం పచ్చబొట్లు ఇవి లేదా టాటూలు ఇవన్నీ చేస్తూ ఉంటారు. దానికి బదులుగా భగవత్ సంబంధమైనవి చేసుకోవాలని చెప్తుంటూ ఉంటారు. అలాగే భగవంతుడికి, ఆధ్యాత్మిక ఆచార్యుడికి పుష్పాలను, పుష్పమాలలను ఆయనకు ఇచ్చినటువంటి వాటిని వీలైతే వాటిని ఇస్తే మనకి వాటిని కూడా మనం ధరించే విధంగా చేయాలి అని చెప్తారు. ఎప్పుడైనా ఆలయానికి వెళ్ళగానే ఆ భగవంతునికి పురుషులైతే దండావత్ ప్రణామం, సాష్టాంగ ప్రణామం. స్త్రీలైతే అట్లా ప్రణామాలు చేయాలి. సో, అలాగే మనము ఆలయాల్లో దర్శనానికి వెళ్ళినప్పుడు, అలాగే ఆచార్యుడిని దర్శించినప్పుడు కూడా వారికి కూడా ప్రణామాలు, వందనాలు చేయాలని చెప్తుంటారు. అలాగే ఊరేగింపులు భగవంతుడు ఆలయంలో సందర్శించడానికి భక్తులు నిలబ నిలబడాలని చెప్తుంటారు. అలాగే ఊరేగింపులు వచ్చినప్పుడు ఆ ఊరేగింపులు అంటే భగవంతుని యొక్క ఊరేగింపులు. ఊరేగింపు అంటే ఏదో పెళ్ళిదో, బాజాలో ఇంకేదో కాదు. భగవంతు సంబంధం ఎందుకంటే ఆలయాల్లోకి రానులేనటువంటి వారి కోసం భగవంతుడినే ఆహ్, మనకి ఉత్సవ విగ్రహాలుంటాయి. వాటి ద్వారా ఊరేగింపులు జరుగుతూ ఉంటుంటాయి ఊర్లో. అలా జరుగుతూ ఉన్నప్పుడు కొంత సమయం ఆ ఊరేగింపుతో మనకేదైనా ఉంటే మొత్తం ఉండొచ్చు. లేకపోతే కొంత సమయం అలా వెళ్ళాలి అని చెప్తూ ఉంటుంటారు. సో, ఇంకా దేవాలయాలకు వెళ్ళినప్పుడు ఖచ్చితంగా ప్రదక్షిణ చేయడం. అలాగే ఆ ఆలయాలకు వెళ్ళినప్పుడు ఆలయాల్లో శాస్త్ర విధులను అనుసరించి విగ్రహారాధన చేయడము, హారతి ఇవ్వడము, ప్రసాదం అర్పించడము, భగవంతుడి శ్రీ విగ్రహాన్ని అలంకరించడము. అలాగే సాధారణంగా భక్తుడు అనేటువంటి వాడు శ్రీ విగ్రహాలకు వ్యక్తిగత సేవ చేయాలని చెప్తారు. కీర్తన చేయాలి, గానం చేయాలని చెప్తూ ఉంటుంటారు. జపం చేయడము, స్తోత్రాలు చేయడము. అలాగే ప్రముఖమైనటువంటి ప్రసిద్ధమైనటువంటి ప్రార్థనలు చేయడము. భగవంతుని ప్రసాదాన్ని స్వీకరించడం మహాప్రసాదం అంటారు. భగవంతునికి నైవేద్యం సమర్పించింది ఏదైతే ఉందో అది మహాప్రసాదంగా చెప్పబడుతుంది. మహాప్రసాదాన్ని స్వీకరించడము. సో, అలా అనేకమైనటువంటి అంటే ఆలయాల్లో శరణాగతి భగవంతునికి ధామాలకు ప్రయాణించడము. సో, భక్తుల యొక్క సాంగత్యం చేయడం. అలా మరొక 44 మొత్తం కలిపి 64 భక్తి అంగాలను మనకి ఇక్కడ ప్రస్తావిస్తారు. ఈ దీనిలో ఒకసారి మీ దగ్గర బుక్ ఉంటే మీకు ఆల్రెడీ పీడిఎఫ్ పెట్టాననుకుంటాను. అక్కడ కూడా అవి చూడండి. సో, ఆ 64 అంగాలు అందులో మొదటి 10 ఏదైతే ఫస్ట్ చెప్పుకున్నామో అవి ప్రాథమిక సూత్రాలుగాను, తర్వాత చెప్పబడినటువంటి 10 సాధారణంగా ఆయా స్థితులను బట్టి, ఆ తర్వాత ఒక 44 ఉన్నాయి. ఆ 44 అంగాలు కలిపి మొత్తము 64 మనకి
ఉన్నాయని చెప్తుంటారు. ఈ 64లో 5 అంగాలు శ్రీ విగ్రహారాధన ఆరాధించుటలో మనకి చెప్పబడుతూ ఉంటుంటాయి. శ్రీమద్ భాగవత శ్రవణము, భక్తులతో సాంగత్యము, సంకీర్తనము, మధురా నివాసము మిక్కిలి ప్రధానమైనవి అని చెప్తుంటారు. ఏంటి? శ్రీ విగ్రహాలను ఆరాధించడము ఒకటి. 2, శ్రీమద్ భాగవతం శ్రవణం చేయడము. మార్నింగ్ డైలీ భాగవతం 8 o'clock క్లాస్ అవుతుంది. తెలుగులో ఉంది, ఇంగ్లీష్ ఉంది, హిందీ ఉన్నాయి, వివిధ లాంగ్వేజ్ల్లో ఉన్నాయి. మన తెలుగు ఉంది, తెలుగు వినొచ్చు. అలా తర్వాత భక్తుల యొక్క సాంగత్యం, వీలైనంత వరకు ఫిజికల్గా ఇస్కాన్ మందిరాలకు వెళ్తే అక్కడ భక్తుల యొక్క సాంగత్యంలో ఉండవచ్చు, లేదా ఏదైనా యాత్రలో ఉన్నప్పుడు అలా వాటితో వెళ్ళవచ్చు. సంకీర్తనము, అలాగే మధురా నివాసం, మధుర గురించి ఇంతకుముందు మీకు ఉపదేశామృతంలో చెప్పాము. సో అలా వాటిని పాటిస్తూ భక్తియుత సేవలో నిమగ్నం అవుతూ ఉండవచ్చు అనేటువంటి అంశాలు మనకి చెప్పబడినటువంటివి. అలాగే వీటన్నిటికీ కూడా నెక్స్ట్ ప్రామాణికమైనటువంటి ఆధారాలు, ఈ 64లో చెప్పబడుతున్నటువంటి ప్రామాణిక ఈ భక్తి అంగాలుగా చెప్పబడినటువంటి వీటికి ప్రామాణికమైనటువంటి ఆధారాలను గురించి నెక్స్ట్ తదుపరి క్లాస్లో మనము శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వాటిని కొంచెం తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.